దిస్ ఇస్ మై బ్యాక్ యార్డ్. ఈ బ్యాక్ యార్డ్ ఏంటంటే సంథింగ్ వెరీ క్లోజ్ టు నేచర్. నేను ఐ ప్రిఫర్ టు సిట్ డౌన్ అని చెప్పాను కదా. సో దిస్ ఇస్ ప్లేస్ వేర్ ఐ కెన్ సిట్ డౌన్ అండ్ చాట్ విత్ పీపుల్. సో పాత రోజులు గుర్తొస్తున్నాయండి నాకు నిజంగానే. సో దిస్ ఇస్ ఓపెన్ టు స్కై అండి, ఓపెన్ టు స్కై. అండ్ ఈ ప్లేస్ లో ఏంటంటే వీ కెన్ హ్యావ్ అవుట్డోర్ డైనింగ్స్, కాఫీ ప్లేసెస్ ఇన్ ద మార్నింగ్. సో మార్నింగ్ అందరూ ఈ మధ్య ఇంట్లో చేసుకోవచ్చు యాక్చువల్లీ కాఫీ, వేర్ ఐ డెఫినెట్లీ మేక్ వన్ ఫర్ యూ. సో ఒక కాఫీ చేసుకోవడానికి సరైన స్పేస్ లేక దే గో ఫర్ అనదర్ క్యాఫేలో కూర్చొని కాఫీ తాగడం ఇప్పుడు ఈ మధ్య క్యాఫేలో కూర్చొని వర్క్స్ చేయడం కానీ కాఫీ తాగడం ఇట్స్ ట్రెండ్ కదా. సో వెన్ యూ హ్యావ్ ఎ స్పేస్, మీకు ఒక స్పేస్ ఇంట్లో క్యాఫే లాంటి స్పేస్ ఉంటే యూ డోంట్ గో టు క్యాఫే. అండ్ అబౌట్ దిస్ ట్రీ, దిస్ ఇస్ లైక్ మై ఇది ఐ ఓన్ దిస్ ట్రీ బేసిక్లీ. నాకు చాలా ఇష్టమైన చెట్టు మ్యాంగో ట్రీ. అండ్ ఇది ఎందుకు పెట్టానంటే సో మెనీ పీపుల్ దీస్ డేస్ వాట్ హ్యాపెన్స్ ఇస్ చాలా మంది ల్యాండ్స్కేప్ అని చెప్పేసి ల్యాండ్స్కేప్ ప్లాంట్స్ అవి ఇవి పెడుతున్నారు. బట్ మేజర్ ప్రాబ్లం ఏంటంటే దాన్ని అలా మెయింటైన్ చేయాలి. ఇట్స్ అ లివింగ్ బీయింగ్. ఓకే, నాకు అంటే వెన్ యూ మెయింటైన్ ఇట్, దాన్ని అలా మెయింటైన్ చేస్తుంటేనే దానికి మనం రెస్పెక్ట్ ప్రొవైడ్ చేస్తున్నట్టు. వెన్ యూ డోంట్ మెయింటైన్ ఇట్, దర్ ఇస్ నో రెస్పెక్ట్ టువర్డ్స్ దట్. సో నాకు దీనికి మీరు రెస్పెక్ట్ ఇచ్చినా ఇవ్వకపోయినా ప్రాబ్లం లేదు. ఎందుకనంటే దీనికి మీరు వాటర్ చేయకపోయినా కూడా ఇట్ విల్ సర్వైవ్. ఓకే, జస్ట్ బికాజ్ మీరు వర్షాకాలంలో పడే వానల వల్ల ఇట్ విల్ సర్వైవ్. సో మీరు దీన్ని మెయింటైన్ చేయాల్సిన అవసరం లేదు, ఇదే మిమ్మల్ని మెయింటైన్ చేస్తుంది, ఆర్ ఎనీ ఆఫ్ హ్యూమన్స్. దీంతో మనం దీని లీవ్స్ వాడతాము పండగలకి అని చెప్పడానికి. అండ్ అఫ్ కోర్స్ ఫ్రూట్స్ ఆర్ ఆల్వేస్ దేర్. సో ఈ స్పేస్ ఇస్ వెరీ అటాచ్డ్ టు మై హార్ట్. అంటే it's something which I really wanted to have since beginning. సో బ్యాక్యార్డ్ 267 స్క్వేర్ యార్డ్స్లో బ్యాక్యార్డ్ అని చెప్పేసి ఎవరు అంత ఇవ్వలేకపోతున్నారు. అంటే ఇవ్వలేకపోతున్నారు అని ఏం లేదు, బట్ పీపుల్ ఆర్ నాట్ ప్రిఫరింగ్ టు టేక్ అవుట్డోర్ స్పేసెస్. సో అంతా ఇండోర్ అని చెప్పి చేస్తారు కదా. సో మనం దీన్ని ఇంకా ఏ రకంగా యూటిలైజ్ చేసుకోవచ్చు అంటారు? ఇట్లా ఓకే అందరం కూర్చుంటున్నాం, చాట్ చేస్తున్నాం, ఫ్యామిలీ గ్యాదరింగ్స్ అండ్ అవుట్డోర్ డైనింగ్స్ అండ్ కిడ్స్ ప్లే ఏరియా అవ్వచ్చు, కిడ్స్ ఇది మార్నింగ్ యోగా టైం అవ్వచ్చు. సూపర్. సో మెనీ సో జిమ్ ఎక్విప్మెంట్ లాంటిది చిన్నది పెట్టుకున్నా ఇక్కడ సైడ్స్ కి యూ కెన్ డూ యువర్ ఓన్ జిమ్. అండ్ ఈ వాల్స్ అన్ని టూ హై రైజ్డ్ అనమాట. సో అప్రాక్సిమేట్లీ 12 feet ఉంటుంది కింద నుంచి, అంటే రోడ్ విడ్త్ నుంచి 12 feet లాంగ్ టాల్ వాల్స్ అనమాట. సో దీనివల్ల ఏంటంటే ప్రైవసీ కూడా ఉంటుంది. పక్క వాళ్ళు ఎవరైనా ఏం కట్టుకున్నా కూడా మనకి ఈ స్పేస్ కి మాత్రం ప్రైవసీ మిస్ అవ్వదు. సో ఆర్కిటెక్చరల్లీ వి డిజైన్డ్ ఇట్ ఎవ్రీవేర్. బట్ I can tell you something which you have to understand and everyone have to understand. In terms of communication lo manam I cannot tell the technical part kada. Technical part explain cheyakunda I am telling about the features of the villa.